어라? 공사를 하네? 너무 시끄러워. 웬일이지? 이런 적이 없었는데. 다음에 올라가 볼게. 좀만 참아, 나비야. 야, 빨리 나가서 해결해. 해결할 때까지 집에 발붙일 생각도 하지 마. 알겠어. 지금 당장 가볼게. 누구세요? 안녕하세요. 아랫집 사람인데 너무 시끄러워서. 죄송합니다. 지금은 놀이터를 갈 수가 없어서요. 조용히 놀게요. 아니야. 집에 혼자니? 언니랑 같이 놀래? 엄마가 부르는 사람 따라가지 말랬는데. 그렇지. 그럼 다음에 놀러와서 고양이랑 같이 놀자. 고양이? 안녕히 가세요. 지금 고양이 보러 가도 돼요? 그럼 되지. 들어갈까? 나비야, 누가 왔게? 윗집 사는 날이야. 야, 시끄. 제가 왜 여기 있지? 야옹아,